ហ៊ុនសែននិងស្ដេចសីហមុនីបានដោះលែងលោកអ៊ុំសំអានតំណាងរាស្ត្របកប្រឆាំងជាប់ពន្ធនាគារព្រោះបានបង្ហោះក្នុង Facebook ពីផែនទីរបស់កម្ពុជាដែលហ៊ុនសែនប្រើដើម្បីវាស់វែងគូសព្រំប្រទល់និងបោះបង្គោលឲ្យយួនចំណេញនៃកម្ពុជាមានការដោះលែងសកម្មជនគណៈបកប្រឆាំង14នាក់ទៀតក្នុងនោះមានឈ្មោះមេជសវណ្ណរាផងដែរក្រោមការគាបសង្កត់ពីអន្តរជាតិនិងទីសម្ពាធនៃប្រជាជាតិខ្មែរការដោះលែងនេះគឺដើម្បីហ៊ុនសែនទទួលបានការគាំទ្រពីអន្តរជាតិលើភាពស្របច្បាប់ដែលវាបង្កើតរដ្ឋាភិបាលប្រសិទ្ធភាពព្រោះពិភពលោកភាគច្រើនគេពុំបានទទួលស្គាល់ភាពខ្លាំងខ្លាយនៃការបោះឆ្នោតថ្មីថ្មីនេះទេបដិវត្តការជុកយល់ថាទង្វើថ្ពិនភ្នែករបស់ហ៊ុនសែននេះពុំគ្រប់គ្រាន់ដើម្បីដោះស្រាយបញ្ហានានាដែលជាជំងឺមហារីកនៅកម្ពុជាទេជំងឺមហារីកបែបនេះត្រូវតែដាក់ថ្នាំខ្លាំងដូចតទៅទីមួយប្រគល់ឲ្យប្រជាជាតិខ្មែរឬរបបថ្មីស្របតាមឆន្ទៈរបស់គេគឺរបបសេរីទោះជារបបសាធារណរដ្ឋឬរាជានិយមក៏ដោយព្រោះបុព្វហេតុបច្ចុប្បន្នដែលនាំឲ្យមានជនផ្ដាច់ការរបបផ្ដាច់ការគឺស្ដេចទីមុងប្រថាប់ត្រាលើអ្វីៗដែលជនផ្ដាច់ការហ៊ុនសែនស្នើមកឲ្យទីពីរជនផ្ដាច់ការវាមិនគោរពរដ្ឋធម្មនុញ្ញទេវាធ្វើច្បាប់ថ្មីថ្មីឬកែប្រែច្បាប់ដើម្បីតែពង្រឹងអំណាចរបស់វាព្រោះវាមិនគោរពរដ្ឋធម្មនុញ្ញឬស្មារតីរដ្ឋធម្មនុញ្ញឬស្មារតីធម្មនុញ្ញអង្គការសហប្រជាជាតិឬស្មារតីនៃកិច្ចព្រមព្រៀងប៉ារី23ដុល្លារ1991ទេទី3បើគេដោះស្រាយបញ្ហាត្រឹមតែសុំឲ្យមានការចរចារវាងអាខ្វាក់អ៊ុនសែនអាខ្វិនសំរងស៊ីកែមសខានៃបកសង្គ្រោះចៅដែលពួកវាទាំងអស់គ្នាគ្រប់គ្រងរបបរាជានិយមទីមុំដើម្បីបំរើផលប្រយោជន៍វាទាំងពីរក្រុមនោះអាខ្វាក់អាខ្វិនអាទីងម៉ុងបូកជាមួយក្រុមអាលីហៅអាដេរឆានអាត្រោពងថោកទៀបអាមីអាថោងអាវៃអែបវៃអបអាក្រុមជញ្ជក់ឈាមប្រជារាស្ត្រខ្មែរបូកនឹងបរទេសចិនយួនដែលឈ្លានពានចូលមកធ្វើព្រៀងធ្វើកោនៅកម្ពុជានោះជំងឺមហារីកខ្មែរនឹងបន្តរីករាលដាលផ្សាយក្នុងសារពាង្គកាយខ្មែរទាំងមូលគឺសារពាង្គកាយនៃប្រជាជាតិខ្មែរនេះហើយដែលស្លាប់ពុំមែនក្រុមអាខ្វាក់ក្រុមអាខ្វិនក្រុមអាទីងមោងក្រុមអាលីហៅក្រុមអាត្រោពងក្រុមអាមីអាថោងក្រុមអាស៊ីប៉េក្រុមអាចម្ដុំក្រុមយោធាអាចផ្កាយក្រុមសម្ដេចអីអីសម្ដេចកតិបណ្ដួយក្រុមបណ្ឌិតក្រេជ្រូកក្រុមដែលជាអាយងដែលអាសាច់ជូនខ្លាទើបនៅស្រុកបានជារួមពលគឺក្រុមក្បត់ជាតិក្រុមម៉ាហ្វៀក្រុមអុកញាច់មេសហគ្រាសសុចរិតមេចៅលួចជាតិដែលកំពុងលួចបំផ្លាញធនធានជាតិនឹងធនធានប្រៃឈើរាយលក្ខដូច្នេះដំណោះស្រាយជាការមើលជំងឺមហារីកខ្មែរគឺទី1បោះឆ្នោតឬសភាធម្មនុញ្ញថ្មីដើម្បីបង្កើតរបបថ្មីរួចទៅឬសភាថ្មីកសាងស្ថាប័នឯករាជ្យអព្យាក្រឹតនានាជាគ្រឹះមូលដ្ឋានសម្រាប់ទ្រទ្រង់ការពាររបបថ្មីដើម្បីការពារកម្ពុជាឯករាជ្យនិងបូរណភាពទឹកដីនៃប្រទេសនេះនិងការពារសិទ្ធិសេរីភាពប្រជាជាតិខ្មែរឲ្យអាចអនុវត្តបាននៅលទ្ធិប្រជាធិបតេយ្យនេះហើយជាការចាក់គ្រឹះរឹងមាំនៅកម្ពុជាយោងតាមមនោគមវិជ្ជានៃបដិវត្តការឈូកបើពុំដូច្នោះទេគឺគ្រាន់តែជាការដាក់ជំនួសក្រុមអាខ្វាក់ដោយពួកអាខ្វិនយល់ព្រមដោយក្រុមអាទីងម៉ុងដែលគេទាំងអស់គ្នាអនុញ្ញាតឲ្យក្រុមអាលីហៅអាត្រោពងអាមីអាថោងស៊ីប៉ែអុកញាច់អាចម្ដុំក្រុមផ្កាយអាចផ្កាយក្រពើផ្កាយចោបពួកសម្ដេចអីអីសម្ដេចកតិបណ្ដួយបណ្ឌិតក្រេជ្រូកនិងអ្នកដឹកនាំដេរឆានដតីទៀតហៃអើហៃអើគ្រប់ក្រងស្រុកដើម្បីការពារអាខ្វាក់ហ៊ុនសែននៅកម្ពុជាផងដែរអ្នកបរិស្ថានគេរកឃើញជំរោក
สับประจึงลบในแคดเพียอิสานกัมพูชาตัวรองกรุ๊กกับบําพลานกันแต่คลังลางคลังลางทมเทงลางทมเทงลางรวมเตียงอดเทียนเวระใจคือนักแคดรัตนกิริสังไตรมันดลกิริละปลัวตัวเจียประกาเปียดอยพระริจกรัตหรืออนุกรัตก็ดอยเอาไว้เจียปลอบพบในมหาพยันตรายบำพลายประเชอแบบนี้คือกาพดอในสัมปติเศรษฐกิจปลัวเนตตัวบานในสัมปติเนกิกตะปิกับประเชอเลือดปิเลือดได้และดอกรับสัตว์วัดมหาอิหายกิดดักน้อมเตยโปรตีนโปรตีนโดยชนะอาขวะจะถนัดดักน้อมอาสมัติเพียบช่องแต่บรรทอกันอำนาจบานยุแต่กระแต่บำพลายทนเทนทอมจิตให้อุดอังปีกาทวยอาปีวัดในกัมพูชาเวียปมตายในเยปีกาบำพลายทนเทียนกัมพูชาดอมหาทมเทงเต้ปมแมนทำแต่ทนเทียนทอมจิตอะไรละนูไลตัวเจียทนเทียนมนุษย์ก็เว็บบำพลายทั่วอายุริจเรลผมดอกดาวเมียนจำเนียงจำในวิเชียโยดังได้ปลัวเจียจิตไม้นองคณรถเจ้าสลบดำใบโยกำลังใส่ซีชโนเกนในบอร์เตอาควะเวกแต่ปีเฟอร์ไม่เอาคลายจะจนปลายกาอากระจัวเจียอาเทอเจียนในยุรัฐมนตรีโตแต่มกเลียเวียปมแมนเธอดำใบประยาวในประจีเจ็ดขมายในกัมปเจเตเวียคือจะจนอกครัดเชียนเนะบำพลายทนเทนตอมปเจียนั่งบำพลายทนเทนมนุษย์จิตแปะกนาสัตว์วัดมกหายนี่การบำพลายจิตในแต่บรรทอบาเกตปีกัมปเจบัตตะไดบัตกอบัตปริกรักษาบัตรายบัตปะริธานหายกัมปเจรัวในขนมสับเพียบอันขนมเฉียงปริพสายตรวจตราลอยอาควะกรมกรซาเวียปะปุเวียมาฟยาจิตหนึ่งอันตรจิตกัมพูชากัมพงแต่คลายเชียโปรตีอะนิเตอรอดหรือได้เมียนฉบับสำหรับบำรากาเปียปุเวียประช่างสมารถในรัฐธรรมนูญจิตหนึ่งสมารถในธรรมนูญองค์การสหประชาจิตเต็มอันตรจิตเกพรอมเตียปีครบตื้อตีดูชนะประเจี๊ยดขมายมันตรึตกอ้อยอาควะบรรโตอมนายตมกบางเจ็ดลายอาควะเจชนพลักกาได้ประเจี๊ยดขมายหนึ่งอันตรเจี๊ยดตรึแต่ปลดติดดักบรรดาสาเปเวนในรั้วคือมนเปได้เวจะเจงปีอมนายในกัมพูชาเชียร์รวมมหาพยันตรายในกัมพูชาบรรดาเมื่อปีวัตเมียนชนประกาศนังระบอบระบอบเวียได้บำมราประยอยตัวคลุ้นบำมราบอร์ติชเรียนเปลี่ยนเมียนชนยุนละปลัวอาควะเจ็ดไม่เปลี่ยนสละลันอำนาจคลายเจ็ดกันเจยุนดอกคลุ้นปมรูดระบอบอาควะอาขนองเฉียงคือเจียรบอบริเจียนในยมสมบอกคร้ายนังเจียรบอบกรมมณีนกขนงสอสายเชียมอยู่ยกลัทธิกรมมณียกปริจีนในยมขมายทวีเจชนวนบำรามหัจิตาวีกาละมูบอำนาจนักกาบรรดาลอยอาควะลางจางประเฮินเฮนริกนเจอันระจิตนังเจประเจจิตไอ้ท้ายเวพฤษธานกขนงไปพบโลกปัจจบันนี้อำนาจกรบกรองประเทศบานเมาปีฉันเตะในประเจจิตโดยฉะนั้นปรุแต่อำเภอชกุฎลีเลียระบ่ออาขวะได้กล่อมปงนวมเวียคล้ายจะชนประกาศคอมบำรายวนจันรัฐไทยเวียปมบารมกาซองสักในประจิจิตขมายในลายเต้ประจิจิตขมายเมียนสถิเจประมาทประติดละบรรดาซาเวียบ้านแต่งเปลเวียรวนในปัจจบันหนึ่งมนเปลได้เวียเตร์อันดอเทียนเตร์ประจิจิตหนึ่งอันตรจิตแดงปีอมนาจในกัมพูชาปฏิบัติการชุบมันโกรกเวียเชียเวียระบรองในกัมพูชาเต้หายหนึ่งช่วยประเชียเจ็ดขมายอันตรจิตรมเลียรมเลืองอาควะหนึ่งระบบเวียเช่นปีกัมพูชาอ้อยบานจะไล่ขาดตามกรุบมัดเชียวบายอาควะขมิ้นเปลี่ยนเวียเชียขมิ้นวัดได้เรียนปมบานขปงขปุ่นเต้ใต้เมียนบ่มนองคลังคล้าจองคลายจิตเห็นกรรมมาปิบาลขมายกระห้องแปะเอาขมายเวียก็เฉลี่ยโจลขนองระบบปลปดได้กาเห็นปลายกล่อมเพลิงปริศัยสำหรับกีอ้ายดอลอมนายเอาเวียนหนึ่งยศเอาเวียนให้เวียก็คลายบรรทอนจิตเห็นยุนบดวยบ่มรายยุนโฮจิมันพามวันดง
คลายคลวนเชียขยมกันเจียยวนเชียมวยปานสวรรค์เชียเซมเฮงสำเริญละปัจจุบันเวคลายจะจนประหลักาเคลื่อนอำนาจของปงเทอออยปฏิกรรมปัจเจเวตเนียแต่งพลอยจัดแต่งพลอยกายกรรมปัจเจียบัดบองออกทนเทนทอมาเจียเจียไปเชื่อเจียไรหนึ่งบัดบองไอกริชปรณะเพียบตักใดหายทเวออยปฏิกรรมปัจเจียบัดบองสถิสไรเพียบนั่งหลักทิประเจตปไตยตามมาโชบายตุจรัตประช่างมนุษย์เจียยกระบอบปฏิเจนในยมตีปีติงโมงบำราอาควะนังระบอบเวียพรวกยบานปราปราอาดัดลัดเสียนุมอกให้เบาปราตรัยเพียกีเมียนสนสารนรันรัตนังปลปดเบาปราลัดไซหะมณีติงโมงปัจจบันมันโกรบมาระใดรัฐธรรมนุนขมายตะได้ดอยกรมตรัยเพียกีระบอบเวียเต้ได้บังเกิดกร้อยปีกรรมปิจิตรบานตัดตัวสกอระบอบสาธารณรัฐทรบสกอระบอบขมายกระหอมปลปดในทรบสกอระบอบขมายกระหอมเชียร์ซิมเฮงเสมอรันผลไซน์ให้ปัจจุบันอาควะบานดังกล่อมปงกับจังจามกายปรารถธรรมนุนนี้นำไประซาบำราคาเปียปุ่งเริงอำนาจระบอบเวียทำไมนี่คือทั้งไงมาภัยประมวลกากระดาปีปอนดับประใบอาควะบานเถื่อกับบอชนาทคลายคลายบ่นล้อมดำใบฉบามยกกับไอเตียงมาร้อยมาภัยปรามขนองรับสเพียได้อันตรายจิตเพียจานขนองไปพบโลกเสรีเก็บปมบานตัดตัวสกอตเต้ดชนะอาควะมียกสลายนังระบบเรียจีนในยมเถื่อจิตชนวนดำใบระบบนิคลายเจระบบบำราครวนเวียครัวซาเวียบำรามาฟยาบำรากรมปะปุระบบเวียเจียปิเซดำใบบำรายุนฮานอยชิจวายเวียนังบำราจันไปกั้งลายเมียนปล่อยยาวอย่างทมเทงในขนมกาพดรอกำใจเอาไอ้กำปิเชียเอาไอ้กรมเวียเทื่อไว้ไว้สัจบาจัดโดยชนะอาคะวะเวียสมรัชกัดกอตรอลตื่อเอายุนตามระยะการเทือสันทิสัญญาบำเพ็ญบันทามปีปอนปรำได้อนุญาตเอายุนบอกพรมปรตโตโจได้ขมาจำในตักใดสอบฉบับพระอาควะบานจับสกรรมมาจนพรมแดนหนึ่งสกรรมมาจนสัทธิมนุษย์ได้ตัวว่าตรงเวรบอเวียหายยกตะดักกบได้เข้าปีสมาร์ดใดในรัฐธรรมนุนขมายนังธรรมนุนองค์การสหประชาชาติน้อยอาควะสโลลังอำนาจรุ่นข้อสมัยกาลปรุสสัตวตีมาภัยมวยนี้ผมแมนเชียสมัยกาลในจนปลายกาโดยจำนวนฮิตเลอร์มุสโซลินีมาเซตงโฮจิมินห์โจเซฟบรอสติโตริโซเซสกิเตเตอร์เวียบานเฉลียดกระดับกระดับกองตัวแตงอ้อแตงตะเฮียนแตงบริแตงนโกบาลแตงกองเรียกอาวุธฮัตกององกระเละได้ปีดำบงตามสมาร์ตได้กิจพรมเพียงมาภายใบตุลาเมื่อปวนพรมบนใจสับมวยเมียไตรแต่ใจมกเนื้อตีขนมกองตัวขนมนโยบายสรบตามสมาร์ตได้สมาหารนกรรมเวทละกนเวียหุ่นมันนัดเพื่อจะมีตัวปัจจุบันเชื่อมีสืบการสำงัดขนมกองตัวคือหุ่นมันนัดละสัจทลายจะโกนประสาขมวยประสามัดแพะเอาครุกรองกำลังตัวโดจีเนตสะเวือนดีวัจีหิงบนเฮียงมอจิโตปอลสะเรือนเตียบังกุนกิมละลำใบกันกาทมทมขนมกองตัวขนมกองอังกระขนมกองกำลังปรมตวนหนึ่งขนมกระซวงทมทมในกัมพูชีเทพพวกเวียปราอาลีเฮอร์อาตรอปองอาไมอาทาวดาซีชนวลดัดทลายโดเชียบันดัดคลายคลายรีโดเชียสีวิลลำใบหนีเย่สอเซกาเปียศึกได้สำเร็จหนึ่งนโยบายระบบอาควะคือระบบอาควะมันลอยอ้อยปวกขังเลินนี่ซีจกบกตมเปียปรับรัดอำเภอปกระลวยกับสำลับรมโลบขนองอายุติท้อรั่วขนองนี้ตอนดับเพียบโดยเจ็บผลัดเครื่องเงียนเพื่อจอราจอเครื่องเงียนชวนโดมนุษย์แต่งขนองสลบแต่งกลายสลบเจนโจลปฏิกรรมปเจี๊ยดักจิงจูนเตอสลบจันเตอรบละเจ็บปีเซเวนเนอร์แต่อาจโปรโมลยกลุยสโรคซีเนอร์สหรัฐอเมริกาเอรอบออสเตรเลียละเกียรติพองอาควะเวียปราปัวอาตโตรปองได้ตัวเจ้าอาควะในเยคอก็ได้
กอบปัวอาตรอปองคอมในเยกาเปียปัดขมาเอียนประชังมาเตเชียดหนึ่งออนตระจิตคือดำใบกาเปียอาควะหนึ่งกรุซาอาควะดำใบปัวอาตรอปองอย่างนี้บานรู้นกน้องระบบไอขนมเชียงโดยเฉพาะปัวอาเซนอมเปียเลรชานเวียมันขมาเอียนมันหย่อนยืดเฮียนเทวการิกลตอบต่อออนตระจิตเตดำใบอาตรอปองเวไอรู้ไวไอซีออฟจึงจำครัวซาเวียตัวเจียปะเวียเมียนกาอามาก็ได้นี่เก็บผมตอนในเย่ปีการิคนตอบต่อวิ่งเราขมายเนี่ยปลอดช้างในขนมปลอดเตนุไลที่บำพอดอาควะก็บางคลายเจียกันเจียยวนหลักไหลหายคลายเจียคนบ่มนอจันไปกลางเจริญเติร์เจริญเติร์ขนมฐานะแบบขังเลยนี่คือเวียนในหายได้บ่มพลายไอเกลียดปรนเพ็บตึกใดนั่งบ่มพลายไปเชื่อรายในกัมพูชีดูชนะเวียดดอกคลุนปมรูดดอยซ้อนเตวิธีเต้คือเวียเมียนแต่สลับไตห้าวหรือจบกุกดึกในเวียมันเฮียนปลาหลับที่ประเจตปไตเต้เวียนังปรับรัดอกรัตกรรมโตตะเตียตายประเจจิตขมายเกมันบันดาวอ่อเวียเมียนชีวิตรัวลางวิ่งเต้พรัวอาควะเวียนังบังการกล่อมห่อเจตไม่มาลองเตี้ยพรัวหลังเมียนกาซุ่มกระลมปิปะสังกรเจ้าตรอปองรอปอบริเจนในยมติปีได้ซุ่มกระลมเจมวยอาควะบำรายยวนบำรายจันนี่เจ็บปัญหาทมได้ประเจจิตขมายเติร์ปรงประหยัดประเทศกัมพูชาบ้านบัดเกาะเนียนเนียเมียนเกาะตรอลหนึ่งปรุงประตูเกาะปลัวแต่สลายติงมงริเจนในยมประทับตราเลือสันติสัญญาบอมเป็นบรรทายปีปอนปรำก่อนลองเมาหนึ่งบ้านประทับตราอ้อยอาขวะอาการอมนัยนุกรุปอนัตบรรทอมเมาได้โดยชนะประเจจิตขมาเชื่อมนุสจิตนั่งปฏิวัติกาชุกไตรแต่ประชังกรมอาขวะนังกรมอาควันปะสังกรเจ้านังกรมอาติงมงรบบริเจนยมติปีได้น้อมคะแนนเบาประปรเชียจิตขมายนังอันตรเชียเชียงกันละสัตวัดมกหายดำใบอกรรมประเชียคลายเชียอาณาคตยวนฮานอยปัจจุบันกับปงบำราจักกระปอดสัตว์กัจจันนังบำรากรมกระซาอาขวะคนแฟนนังปะปัวอาควันนังกรมอาติงมงสีแปอาควะอาควันนังกรมอาติงมงเวียนังบัดอมนาจมาประเจจิตขมายเตรียมเตรียมบานเนื้อสติสไรเพียบหลักที่ประเจตปฏายปัดปัดกัมพูชาเตรย์แต่ตกตัวบานกอตรอลกัมพูชากรามหมกวิ่งประเจจิตขมายเมียนปรัญญาเตรย์ปราชบับอันตรเจียคือมันเตรย์ต่อตัวสกอร์เรจินในยมติงมงตีปีสีแปรได้ปลดฮัตตราเลยฉบับเลือไว้ไว้เทอไออาควะคลายเจียสอบฉบับหายเทอฉบับเนี้ยเนี้ยดำไปบำพลางเจียปัจจุบันคือปัวอาติงมงเรจินในยมได้รู้ในกล่าวสัมเพียดกงสัมอลกระทรวงบรมเรจเวียงดูใช่ไหมประชิดเชิดขมายเตรย์แต่ดังเตยตลาการยศแต่ทออันตรเจียดำไปเตรียมเตี้ยตึกใดขมายเมนกอตรอจะดำได้บานบัดจับปีสมัยเรียกในยมตีมวยตีปีหมอกวิ่งดอยซ้อนเตวิธีดอยปลาปลาเนื้อดอยปลาฉบับออนระจิตพรัวเสียนุบานซอยเรียกกาปิชน้ำมือป้อนประมวลสายสปีให้บันดอยเอาบารังกัดใดเอาโยนเบาได้ในทั้งไอบุญมิถุนามือป้อนประมวลสายสับประมวลโดยฉะนั้นคือเรียกเชี่ยคมมันนี่ในยมตีมวยตีปีนี่ให้และบานบำพลางนั่งเทวอากรรมประเชียนั่งประเชียจิตขมายกายโรคมหาริมกรอสับทั้งไอปัจจุบันกรมอาควะกรมอาควันนั่งกรมอาติงมงกบพงกระดับกระดับประสาอำนาจตามหลักที่ประเชียตะปไตเชื่อสมบอกใครปฏิบัติการชุกบานพระประเชียจิตขมายนั่งอันประเชียปีละบักกอลในกรมอาควะอาควันอาติงมงแตงนี่หายการเรือบ่มระคือเตยเถื่อติดตามมโนกรมประเจปฏิวัติการชุกคือตามชันเตะในประเจจิตขมายปัจจุบันอาควะเวียบังกราประเจจิตขมายตามบทเมียนกองตัวปลิ้นและกองบาลกองฤกษ์อาวุธหัดหนึ่งตามตุลาการได้เจออุปกรณ์อำนาจระบอบเวียประเจจิตขมายเตยแต่คลาหันเฮียนเงือบเชดขาดดำใบบ่มบักกองประวัติศาสตร์ในกัมพูชาเติบประเจจิตขมายอารู้ในเชียประเทศเสรีดาวตมกตามยนตกาลทิประเจตปไตยกาปรงประหยัดขบวนในประเจจิตขมายคือเจจุมเฮียนตีมวย
นึ่งดำนักกาครึสนึกน้องดำนอสลายบรรทบีอาควะบัดอำนาจนึกไปขังบกปลัวปมแม่เจดดำนอสลายกระเวียงกรมอาควันชมนัวกรมอาควะตามกาประทับตราระบบหาติมงนึ่งไฮอาไฮอาลอยปัวอาลีเฮืออาตรอปองอาไมอาทองปกรอลุยสำหรับเจดบำราจันบำรายุนุไลโกลดาในปฏิบัติการชุกคืออำนาจจันมกปีประเจจิตดำใบบำราประเจจิตนั่งระซาดอยประเจจิตคือเชี่ยมโนกรมประเจในปฏิบัติการชุกดำใบดอสไลเมื่อจมงือมหาริคมาเอาเชี่ยสละละลูกชายอาควะได้นั่งกล่อมปงเยาวริจินในยมนั่งกลมมณีในยมเทวจิตชนวนบำรามหัจตาเวียโปคือนักติงมงปัจจบันประทับตราเอาเวียต่อตัวบานในทอมนุญเพียบสำหรับบำราอาควะหายคืออาควะได้เป็นอำนาจนาเอาสำหรับตามฉันเตะในอาควะจนประกาศนิจยนตกาพลัดการกบฏเจียดโดยชนะสลายติงมงนังระบอบประเจียนยมติปิคือเจียอบปะกอจังหรายบำพอดบำพลายไอกระเรียกโบราณเพียบตัดในการประเจียนนังบำพลายหลักที่ประเจียนตัดใจเสรีเพียบในประเจียนเจ็ดขมายลำนอสลายในการประเจียนคือบำพลายระบอบอาควะบำพลายระบอบประเจียนยมติปิติงมงกลมตกจัดกรมอาควันได้นังสัญญาธาโดพละระบอบทำไมเอาคลายเจียระบอบเจงปิชันแต่ประเจจิตขมายบำราการประเจียคือประเจจิตขมายเตยเชื่อเลยตัวสนะวิสัยปะในวัดกาชุกให้ยังเตยแต่สำรัดเอาบ้านเอาไว้ไว้ได้ยื่นจองบ้านดอยซ่อนแต่วิธีดังนั้นกำลังประชมมกเหนียบใบคือปะประชังประเจจิตขมายนั่งปะกันอำนาจขนมกันดับได้อาควะคนแสนโปรเจจิตขมายเตรียมเตียอ่อยเมียนกาบอชนาวเรือระบอบทำไมมวยเจ็ดไรคาดปมมันตกระบอบติงมงอายองยวนนั่งระบอบขมายกระหอมฮอนแซนปอลปอดเฮงจำเริญแบบนิตย์ระบอบทำไมคือเจอระบอบได้เจงปิชันแต่ในโปรเจจิตขมายบายเยอะเมียนระบอบทำไมคือเนตโตนโยบายเนตโตมันเนสิกาเรียนเนื้อนั่งเตร่แต่เจงปิปอนตะเนียเกียคือเยอะมันตกเจ้าเนตโตนโยบายเนตโตมันเนสิกาหรือบำบัดสถิเนนโยบายมาร้อยดับประบายเนตได้ตุลาการกำปูลอาควะคอนเซนเวียหามปรามันอ้อยเฟื่องนโยบายนูไลพรัวกุยเจียหาไว้ได้ประตูปีสถิสไรเพียบในมโนสิจิตโดยชนะประเจจิตขมายเตยแต่ตัวบานกาบอชนาวเรือหาไว้ไว้เจียระบอบได้เกจองบานโดยเจียกาบอชนาวเรือสเพียทอมมนุนเรือสเพียเรื่องประสิทธิ์เรื่องกรมประชาคมสังกัดโปลคือเต้แต่เมียนสถาบันเนียนเนียไอกระเรียนต่อตัวนังอำนาจประชาลามวยตัวเจ้าอำนาจประชาบกกลเรื่องเจ้าอำนาจประชาสถาบันหนุนงรับก็ได้นี่หายจากโกดังในปฏิวัติการชุกในประจิตจิตขมายได้เต้แต่ประยัดกลมเอาจันเบากรมกลมมณีริจินยมมาดองเตี้ยกร้อยปิจันเบาเสียนุสันสันหอนสันปลปดหรือจันเบาซ้อมรังสีหนังแกมสคาละนี่คือเจียบกาประยัดขปัวในประจิตจิตขมายหนังอันตรายจิตเตืออนาคตปฏิวัติการชุกหนึ่งบรรทบกาปรองประยัดเจมวยประจิตจิตขมายเพราะกาบรรเลงบรรลอมในอาควะคือดำใบอาควะปงเรื่องอำนาจเวียนหนึ่งอำนาจในระบอบเวียนแต่ขมายเตยแต่ประยัดเลือกรมอาควันได้อาโจดจำนวนอาควะเพราะเวียนเมื่อหลับทำไมเจจรานประเจจิตขมายดังหายถ้ากรมอาควันคือเจกรมบ่มราฤกษ์เจนิยมโดยซ้อมรังสีไกมสข้าเวียปมไดเมียนประวัติเจเนสลังสถิสไรเพียบสาธารณรัฐนิยมหรือกาเปียสถิมนุษย์จิตนุไลแต่จ้าและเล็บปอทำไมขึ้นในแต่เจ็บแต่จ้าเมียนรูปเรียงจ้าและได้ผมแมนเจ็บบิเมียนได้เกก่อสร้างทำไมแต่ตามกลุ่มโรคภายติทำไมปลาอัดปลาสีมังปลาเครื่องสำนองทำไมบ่มแปะเรื่องเอเล็กโทรนิกทำไมสอบตามดำราคาภูมิศาสตร์ปะเรทานอากาศเทคโนโลยีปะรับการชุกเตรียมเตียเอาต่อชีวิตทำไมเมียนการรู้เรื่องแต่เชื่อแต่เสบย์แต่เรายิ่งเราเยอะนี่เจ้าจังหายเตรียมน้อมคะแนนเทวแต่ทำไมดำราตามภูมิศาสตร์อุตโตนิยมอากาศเทียบปะเรทานทำไมดำราตามดำบอลนั่งดำราตาม
ปิภพโลกโดยฉะนั้นดำนอสลายตีมวยคือประเจี๊ยจิตขมายเตยแต่เมียนสถิเรือรัฐธรรมนูญทำไมคือเรือบอบทำไมบอชนาวเรือฉบับหรือลบฉบับเจ้าหรือกายฉบับนายตทอขนองระบบอาควะเจ้าเจงเตือประเจี๊ยจิตมาอาจอนุวัตลัทธิประเจี๊ยทปไตเจี๊ยทำไมลางวิ่งปัจจุบันอาควะเวียกำปองปล่อเฮิร์นเจมวยอันตรเจี๊ยปลัวกรมอาลีเฮากรมอาตราปองเตืออาควะนังปัวอาไฮอาอาไมอาท้องช่วยโจมเจริญแตงละเง็ดแตงละงงมือไงอันตรเจี๊ยได้เกลี่ยคนดำใบสถาปนาดำใบระบบอาควะปโดเตยเจี๊ยระบบเสรีประหุปะเพราะอาควะเวมันกรบชันแต่ในประเจี๊ยจิตขมายโปคือเวมันกรบสติสไรเพียบลัทธิประเจี๊ยทปไตในมนุษย์เจเตในขนองสลกขมายอาควะเวเฮียนเจปลอมมาเจี๊ยไอพองเวพลิกท่าประเจี๊ยจิตขมายเกจีมนุษย์เจเตเกจีปวดรัดได้เมื่อเคยต้องเวอร์อาเกราะในอาควะปมแมนเกจีเดริชานเตแต่คืออาควะเตในเจมนุษย์คลายเจดเดริชานได้เมียนกรัวซาปะปัวส้มกระล้มเจดเดริชานอาควะคลายเจียกันแจยวนฉันหายส้มกระล้มเจมวยดิเจนยมติปีนึ่งส้มกระล้มกบเจียเจมวยปะประช้างซอมหลังสิการสคาปัจจบันปลัวชนแซนเวียชกุดละงี้ละเงือพลิกกตาเวียไทรแต่บำราประเจจิตบ่าวไปจังเทวเจนยมรัฐมนตรีปลัวอมนาจบานมกปิชันแตในประเจจิตปมแมนบานมกปิกาบอลลอมชนาวปิกาปรากำเพลิงหรือดอยอ่อมนักในการอุไลอันตรจิตเมียนสหรัฐอเมริกาเอรอบเกปรกะทาระบอบอาควะบานสำลับลัทธิประจิตตะไตอ้อไฮเกกำปงเกิดปิจารณาบรรโตปิกาดักตอนกรรมครบแบบยางเลือระบอบอาควะแต่ดอราบนานเลยแต่เมียระบอบอาควะตัวจะเมียนวัตเมียนกรมอาควันนั่งกรมอาติงโมริเจนยมก่อกัมปเชียนในแต่เมียนจงงือมหาริดอกได้ปัดวัดกาชุกสมออยประจิจิตขมายนกรบตีตีน้องปิดพบลูกนอมคเนียกาเปียกัมปเชียกาเปียประจิจิตขมายกรมกัดปีประย้อยตัวกลุ่นดำใบนอมพนดังอาควะดังระบอบริเจนยมดังกรมสีแปตรปองส่งกระลมกบเชียคือกรมปะประชังในซ้อมหลังสีการสักหาปลัวบนรับชนามบนนี้เป็นแต่กรมหลกโลรองบักโบจันชนาวน้อมเคลียกันกับสถานตูตในปารีกรมความเตาลูกวัตตาระบานนอมคเนียบบันดังกรมความเตาลูกโลรองบักโบนิจังปีสถานตูตในปารีประเทศบารังประชิดชิดขมายไรแต่เทวตรงเวรอบเบียบนี่นึกครบประเทศครบตีตีปลัวบกกลักสถานตูตเนี่ยเนี่ยคือแบบบัมราอาควะฮอนไซน์นั่งระบบอาควะปมบันบัมราการปฏิเชนังปฏิเชตขมายตีมกดอเปิลปัจจบันบาเกตปีจงชนำไม่ปอมประบุนรอยจัดสับประไว้มกหรือก็เกตปีทั้งไงปมเปิลแมกราไม่ปอมประบุนรอยจัดสับประบุนอาควะคลายจิตจนปลายกาบานเชียงแตกันดาสะทวัดมกหายใต้เวียนในแต่เฮียนเบาบัญชาอันตรจิตดอกได้ลอยปลาหลับที่ประจิตทปไตยสมบกคล้ายดอกได้หายเวทเวอไออาตราปองเนี่ยนอมเปี้ยจุ่มเลยเช้าจุ่มนัวเวียทาเวียมันขวาปิกาติกลปีตรงเวอณตอนกรรมเนี่ยเนี่ยปีอันตรจิตเต้ปลคืออาควะเลยตายเจอขมิ้นเปี้ยขมิ้นวอดเมื่อไงพระพุทธศาสนามันก็รบสถิตใส่เพียบมนุษย์จิตพลิกทาอันตรจิตเกลังมันต่อตัวสกอลปิกอลบัจมียึดในกรมเวียเจียกรมอาลีเฮอร์อาตรอปองอาไมอาทาวจินจุเชมขมายเตอาควะเวพลิกทากาสองสักในประเจี๊ยจิตขมายคือขมิ้นตีบรรจบเพราะเกเจมนุษย์เจียดเกปมเมียนสเพเวกเตเจซับเดริชานเตทำไมนี่ในประเทศเอสปานเนรองกรัวปีอมนักดักกาฟรังซิสโกฟรังโกจนประดักกาในเอสปานบางน้อมเครียดเตรียมเตียเอารับเอสปานโดซับฟรังโกจนประดักกาปีโมซูเลหรือวิมินเนสลับในประเทศเอสปานจังโดยชนะกลมหังในปรับสลดร้องเมียนตุ่มหมนังกลมลังทมแม่ให้เมียปรจนปรักกาเมียนแต่ครัวซาเวียปะปัวเวียมาฟยาบอร์เตมาฟยาชีตนังปัวสมกระลมซีเปโตรปองติงมงแต่ความตราเวียตแต่ประเจี๊ยดคือเจมนุสเจี๊ยดมวยนักเก้าเกปมตอมความตราเวียเตตัวเชียสมัยเวียหรือสมัยปัจจุบันหรือสมัยอนาคตกาลก็ได้
อาควะเรื่อยแต่สลับไตเฮาจะได้คาดแต่บาเวียดังคลวนม้นประหาจะไปอาจดอกคลวนเติมกัดเติมกู้ให้เติมรั่วในตีนาเราสกสารบำเพ็ญกรมอ้อยประชีจิตขมาเราเคยรั่วทำไมนี้สหรัฐอเมริกาบรรจุนเมเคตกรนาจีออยประเทศอัลมานตัวเชียเมเคตกรนี้อายุจราน8สัปหรือ9สัปก็ได้โดยในปฏิวัติการชุกคือเมียนมนุกุมประเชียบำรากรรมประเชียนึงบำราประเชียจิตขมายเชื่อมมนุษย์เชียดให้สหการจะมวยอันตรเชียดเกนึงบรรโตบำพอมบรรณาสกาเชียดเจ็บปวดรถขมายเจ็บมนุษย์เจียดทวีการรมดอกมิตรภูมิรมดอกประเจี๊ยดขมายเจ็บมวยประเจี๊ยดขมายดอยประเจี๊ยดขมายสหการเจ็บมวยอันตรเจี๊ยดโดยชนะบาขวะวิสสัมฤทธิ์ดาวกลับอำนาจบานอยู่เตี้ยเป็นลูกอำนาจประเจี๊ยดขมายหนึ่งรัฐแต่กำลังคลังล้างและใบซองสักแต่เลือกกลัวซาปะปวกเวียคลังพร้อมแต่งเลือกกรมอาควันซ้อมรังสีการสักขาได้บรรโตส้มกระล้มเจมวยเวียกาเปียกรมอาติงมูริเจนยมได้ตีบำพอดคือกรมแต่งใบนี้ให้ได้รวบรวมเจมวยปวกอาลีเฮืออาตราวปองอาไมอาเท้าเจปวกเดริชานน้อมคะแนนสำรับอาไว้ได้ประจิจิตมาจังบานเจมวยออกใหญ่เมสหะเกลียเชมวยโยเทียอัดกายเชมวยกรมอัดมาดมดามใบรมโลกบรรโตอำเภอปกระลุยในขนมระบบอัดขนมเฉียงได้เจอสถาบันทัดกรมอำนาจในอาควะฮอนแสนนังอาติงมงนังกรมอาควันปะประช้างสังครัวเจ้าดุจในโกลดาวกอมติกกองประวัติศาสตร์กัมพูชีได้บำราอาณาในกรมยวนเช่นจำเช่นปงเรื่องระบบรายการอาควะฮอนแสนหนึ่งในแต่บรรโตพวกคือเจียมนุกุมประเชียในปะเดวัตกาชุกได้ประช้างริเจนในยมเจียกรมอาติมงอาลีเฮอาตรปงเจียกรมกันเจ้าบรเตเจียเชิงสังกุมเจียขมายแต่งในขนมอดัตกาแต่งปัจจบันกาแต่งเตอนาคตกาการปเจียผมเตยต่อตัวยกดำนอสไลขนมกรอบคันเจ้าเชียรบบอบอาควะฮอนแสนลีลอมเจมวยและคณะเรียเจนยมติงมงสีแปะนังความเตาลอยกรมอาควันปะสังครัวเจ้าซอมรังสีแกมสกานูลอยรบบอบรบเบียบนี่คือกรอนแต่เทวอ้อยมาห้าพยนตรายตกเวทเนียขมายบังโตกาเมียนโตตะเทียดคือเจ้ากาบันลอมพลายประจิตเจ็ดขมายนังอันตรจิตดูชนะอันตรจิตนังประจิตเจ็ดขมายตรึงแต่สหการรอโฮดบานตะตัวใจจุ่มเนี่ยคือกัมปเชียไอกระเรียเมียนโปรณะเพียบตะได้ประจิตเจ็ดขมายเมียนสถิสไรเพียบอาจอนุวัตรลับทิประเจติปไตยรู้เจมวยประเจจิตเนียนเนียขนมปิภพลูกนำใบช่วยก่อสร้างสันแต่เพียบสันแต่ซอกรวมรวกสกดมรมบันเนียเจมวยประเจจิตไรเนียนเนียขมิ้นกาบังโฮเชียมในขนมปิภพลูกส่งประเจจิตขมายพร้องเปรียบขลวนเจปิเซประยัดกมอจังกอลบัดอบายกอลในปัวอาติงมงริเจนยมติปีในกรมอาควันซอมรังสีการสขาแต่ความตรวจรวมเจริญลอยปัวอาควะนังกรมริจวงหายปัวเวียอาจบันโตเบาประโปรเจจิตขมายบ่มพลายไอกริกัมปเชียโปรณะเพียบตักใดนังมันโกรบสถิสไรเพียบลัทธิประเจจิตปไตในประเจจิตขมายเตบาประเจจิตขมายพลิกล้วนหลังงงหายมันสลับกาปนยลในปะในวัดกาชุกนุกัมปเชียนังประเจจิตขมายไอหนังสลับขล้วนบันโตเทวจิตเตสกอบอระเตหายต่อตัวมหาพยนตรายวินิหันหาวตรอบสมบัติขลุ่นนังตรอบสมบัติเชียดเชียปมคานลายประเชียดเชียดขมายตรายแต่รวบรวมคณีขนองจรณาปฏิวัติกาชุกสหกาจะมวยอันตรเชียดเติบเกตตัวบานจกใจเชียดสถาปเตอร์อนาคตจมเรียบเรียบองโอนจนรวมเชียดได้สับวัตชุปฏิวัติกาชุกแสงขนองสลบแสงกลายสลบ